내가 다 밀려가지고. 다시 할까요? 끝까지 가보자고 14분 모드. 이게 지쳐서 이거 한 시간 넘게 하니까. 미치겠네. 이거 마지막 거 찍어보고 저는 게 아니라 멈춰버리고 마지막 거 찍어보고 그냥 중간 거 뽑는 게 나을 수도 있어. 근데 이거 할수록 힘들어. 다시 할게요. 네. 다음엔 내가 틀린 거 아니야. 놓쳤어 들어가다가. 안 나와. 간단하게. 야! 이 무슨 진짜 이거 진짜 봐주는 거 없어요. 번갈아가. 그냥 절거나 놓쳐도 그냥 가죠. 소리가 안 나는 소리 안 날 소리 안 나지 아무도 몰라. 그냥 있지. 자, 할게요. 이게 있나요?
소리 안 들었어. 어. 그래도 뭐 나쁘지 않아.